มากันกันทีซีฟันซีซันแล้วซีซันก็ระดับเดี๋ยวใช่ไหมสู้สู้กันมากันกันทีซีฟันรอได้กันทีเราน้องมิจูนลูกเนี่ยดอย Gatsby ไม่ Gatsby Roll On กาเปียเลือด70ปีเมาดมน้องสไลด์ใบยางกาเปียแบตเตอรี่กาเปียกาใบเหยื่อหนึ่งดอกสันกระอบสไลด์Gatsby Bifesta ទឹកជូរគ្រឿងសម្អាង Bifesta Micellar Cleansing Water រូបរាងថ្មីបន្ថែមកម្លាំង Micellar កម្លាំងសម្អាតខ្លាំងជាងមុន3ដង Bifesta ទឹកជូរគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនថែរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel ប៉ុកគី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 ចោមណែនាំខាតទឹកនំប៉ុកគីប៉ុកគីផលិតឡើងដោយបច្ចេកវិទ្យាចុងក្រោយពីប្រទេសជប៉ុនផលិតពីសំណល់កាបូនដែលមានគុណភាពខ្ពស់ទន់និងស្តាងជាទីបំផុតស្រូបទឹកបានច្រើន 1.5 លីត្រប៉ុកគីប៉ុកគីទន់ដូចបេះដូងថានីដានីគឺពូកអៃឡែនដែលជាប្រភេទពូកមិនមានរីសរមិនទន់ពេកមិនរឹងពេកធ្វើឲ្យការគេងត្រង់ស្មើល្អដែលមានកម្រាស់រហូតដល់2តឹកផ្ទៃខាងក្រៅធ្វើឡើងសម្រាប់ការពារស្នាមប្រឡាក់សាច់ខាងលើជួយធ្វើឲ្យត្រជាក់ខ្នងផ្ទៃខាងក្នុងជួយត្រួតដងខ្លួនមិនឲ្យបាក់មិនឲ្យផុងមិនឲ្យស្រុតមិនធ្វើឲ្យមានសម្លេងរំខានទៅដល់ការគេងកូននេះគួរទទួលអាហារូបត្ថម្ភល្អបំផុតដើម្បីជួយការលូតលាស់និងសិក្សា Nutricol សុខភាពល្អប្រាជ្ញាឆ្លាតវៃ Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកបLED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodia ជម្រាបសួរបងប្អូនគ្នាជម្រាបសួរមេសួរចាជម្រាបសួរយើងចាជម្រាបសួរចាមិញប្រាប់ណាត់គ្នាថាអង់គ្លេសប៉ុន្តែមិញបើលឺប្រកែកគាត់ឈ្នះយើងដែរម៉ែដោយសារយើងពីរគាត់មួយគេថារបៀបលក្ខណៈថាទូរលេខដែលច្រើនគឺជាអ្នកឈ្នះអធម្មតាញីរួមទៅគឺថាការរាប់អានទាំងអស់គ្នាអញ្ចឹងនៅតែស្រឡាញ់អញ្ចឹងស្អាតស្អាតគ្រប់ទាំងអស់ដល់ស្អាតហ្នឹងហើយអានេះគេអាចនិយាយបានថាស្អាតទាំងក្រៅទាំងក្នុងសួរហៀសួរម៉ែសួរលីឆោតសួរម៉ែនេះដែលចាញ់បោកគេតាមអ៊ីនធឺណិតអត់តែញោមញ៉ាំលុយគេអត់របៀបទេអត់ទេថាគេដាក់លុយសក់មកញ៉ាំលុយគេហើយបងជួយដាក់មកលេខនេះមកព្រោះលេខនេះ error ហើយអាចមិនមិនមិនគេដឹងឲ្យយើងកំងអបានហីហៀចោលញឹមដឹងមិនហីអារបៀបគេហៅដាក់តម្លាក់លេខតាមអីគេ line អីយ៉ាគេមិនឃើញអាចាគុំចាន់ស្រីមុំចាញ់បោកគេហើយយើងមិនឆៃមិនដែរអត់គេចាញ់ទេចាញ់បោកគេម្ដងហើយតាមមិនដែរកំងចុចពុកពុកទៅឆាតមួយគ្នាចឹងគេដាក់រូបផ្សេងឯងគេពងអូ idol តាបងឆៃអញ្ចឹងណាយ៉ាយ៉ាតែងាយច្បាស់ហើយគេ idol មិនដែរគេមិនដែរបោកយើងទេហ្នឹងហើយកក់លុយពកទៀតកក់ 50% ហើយសួរតែកក់នៅណាគេនិយាយនៅឆ្ងាយរហូតដើម្បីកុំឲ្យយើងទៅកក់ដល់ចុងក្រោយទៅនឹកឃើញថាគេ idol ណាគេបោក idol ណាមែនហ្នឹងកក់សុំកក់ 30% ទល់ឥឡូវតាមតាមហើយចុះបន្តមកពេលដែលយើងកក់លុយហើយយើងចូលមកពេកនេះគឺអត់ឃើញហ្មងពេកនេះបាត់ដល់ហើយខ្ញុំហ្នឹងហើយសុំថ្ងៃហ្នឹងវាឆាចានិយាយហើយនេះនិយាយហើយសុំប្រកាសក្នុងស៊ីផាន់យើងហ្មងថាបងប្អូនគេថាគេថាគាត់ឈ្មោះកុំកាន់សមុំទេឈ្មោះអីខ្ញុំអាចឈ្មោះហ្នឹងទេខ្ញុំឈ្មោះកុំម៉ូអាគេប្រកាសឈ្មោះកុំកាន់សមុំតែមានលេខទូរស័ព្ទទេអូយឆាតគំនើចៃលើគេឆាតតែប៉ិនខេកទៀតឆាតទៅយកហើយនិយាយនោះតើគាត់ខ្ញុំលេងរឿងជាមួយទៀតនិយាយឆាយទៅមើលចុះបងអូនអញដែរធ្លាប់ចាញ់បោកគេអត់មានលុយណាគេបោកហ៎តែអត់ធ្លាប់គេបោកទេធ្លាប់ទៅបោកគេវិញបោកតិចតួចថារូបសម្រស់អីចឹងណាម៉ែគេឯងបោកគេតញយនៅរឿងហូកផោតាងមានផោតាងផោតាងដូចអត់ឡើយគេរកឲ្យប្រុសអ្នកនរគ្នាហើយញិចញិចមកមើលណាញិចចកេះញិចមើលញិចមកនិយាយគេខុសទៀតហើយហៀងបតោសបតោសអ្នកថតរូបអ្នកអ៊ីឌីតញ៉ាំថតស៊ីតយោគេហើយនរណាអីគេទូញុំបានទេគេសួរថាខ្ញុំថាចង់ទូចប៉ុន្មានគីឡូខ្ញុំថាសុំស្រក20គីឡូបានហើយគេសុំ20គីឡូសោះប៉ុណ្ណឹងអើចាំមកនេះវិញអ្នកនរគ្នាអានេះមិនប៉ិតអានេះមិនរូបប៉ិតនេះមិនតែចានឹងខ្ញុំសុំរីកមែនទៅបងប្អូនគាត់ថានាងខ្ញុំកែផ្លែចេះជួយមើលហ្នឹងខំនេះថ្ងៃណាពេលខ្លះនាងខ្ញុំអន់ចិត្តណាខំកែអស់មកសុខទឹកបងសហាបោកដល់លពូនយបណែទៀត
ไอ้เจ๊บอกไอ้ดอติดมันได้แบบมุกไอ้อ่ะซาจุอ่ะเพ่งใครก็ได้อดหังอาจังเถิดอะเคอะเคอะปูให้ยมใส่ถ้าลูกปูให้ยมใส่ก่อนนะครับเนี่ยกลุ่มๆเม้งก้อยสนใจปูนั่นได้ทําไมปูได้บ่ได้ทําอ๋อได้ซุ่มบ่ได้ซุ่มเนี่ยเอาปูอยู่ทางทุ่มทุ่มอากาศที่กระเทียะเยะจ้าบ่บ่าผมเยอะต้องข้าวบ่บ่าเมื่อหรอแต่เดี๋ยวคนนึงแขวอยู่ตู้จะล้ำตู้อย่างมไม้เนี่ยพี่เล่นเหม็นต้องอยู่คนข้างวิดโอทงวิธีกระทอหรอกว่าชกแขวตู้วิ่งมอมเหลือปันนั่นนะปันไม่สับเติมโมในบ่ปลารูปตามอินเทอร์เน็ตอินเทอร์เน็ตบ่ปลาจัดขยมจือเปียงบันลำมันพิจารณาเคยรูปจีวาจำปัดนักร้ายมกอนโดยจุกโดยจุกว่าคือเหมือนเชียงจังเหรอเชียงใหม่เชียงใหม่เชียงใหม่อินเทอร์เน็ตบอกประจัดความปลอดภัยมันล้อมมันปีจารณะ The Bluetooth device is ready to pair เต็มฮัลโหลฮัลโหลเต็มฮัลโหลฮัลโหลโอ้ยอินเทอร์เน็ตรับท่าเกสรเซ็กซ์แสนสองกุมภูสัมมองรวมแต่งกายจัดเป๊ะใครรูปปั้นนี่ไงมันใจไม่ใช่รูปปั้นใหญ่ใจแย่เลยใครเสริมปุ่งรุ่งรอลุ่มรอกาสำหรับโบผ้าดับไรช่วงรักหรืออาจารย์แหล่งเสื้อมันเชื่อพแนกระเล็กวงแพงบุพามีแหล่งเมื่ออยู่อยู่หังแหล่งสังสมสมบัติสมบัติสมบัติอินเทอร์เน็ตอินเทอร์เน็ตมาจังยมไม่ใช่มุกใบแบบจ้ะนี่มุกแกยำดิ้งยำอ่ะยำกุ้งกุ้งด้วยจ้ะฉันยำเจ้าตองทองเวลาที่ได้สำหรับที่เจ้าตองทองอินเทอร์เน็ตบอกประชันตองมันไปจานะใครเรียกสังหารตั้งบัญชีว่ายอดรุกทอดเนื้อดอดใดบอกสองเสบอกมันชอบในใจเอาเชื่อสมได้พร้อมรอก็กระได้สลายอินเทอร์เน็ตรับทาเกลอแสงสอแสงสองก็ปุ๊บปุ๊บบอกสมเตียงใจฉันไปเคยรบฟังนี่ยัยมันใจจังอ้วนจังอ้วนโอ้ยมันได้โอ้ยยืนไปใส่บองแมนเนี่ยบองสำเร็จก็คือดังให้แม่นี่แต่ไปยืนโจ้ก็คือเขาให้ใจแม่กับสเรย์มองจ้าจ้องสุดตะเนียนอัพเรียนเป็นทันเจนเนี่ยนักข่าวได้เจี๊ยบแฟนแบบว่าบองสเรย์แมนกำลังจะด้านนั่งหลบแผลไทยเป็นยังชีตะไทยจะสนับบัตรไอ้เจ๊พ่อแผลพ่อแผลแฟนยังห้องแฟนไหนชีตังไทยบ้าเหมือนดักบัตรเนี่ยบองเต้คือเด็กลูกบางลานโอ้ยไทยบัตรไหนย่องเฟเวอร์ริตไมเฟเวอร์ริตออลเลอร์ออลเลอร์เนี่ยเลิกเครื่องไปเดาย่อมลูกปูน้อยวันนี้ฉมวยนั่งเนี่ยบองแม่ก็ไปจะด่าบ้าไรจังบางดังไงจังปากแบงโดจังปากแบงโดไม่มันดังเฮียไม่มันดังดังจะมองแฟนบอลดังไหนจ้าจะไงน้องๆมาเราบอกโอ้ต่อเขาจะช่วยชมวยนั่งจากกองปูแต่ละจำเรียงเชิงจากบอลเยอะไหนจะได้กู้ชมวยคืนนี้การปิดชั้นแปดสักไก่สักจ้าจะช่วยชมวยนั่งก่อนโดยต่อเต้คือเนี่ยเนียงเบ้งกันไปจัดได้รู้ชมวยนั่งหลบปูน้อยแน
นบนโดนมาหาแปรกโซเรียเจตุมมวยสนัดตบัดไอเจ้าครอเลือกตวายอองวอสมป้อเมบางนมปิ้งนั่นมาสั่งสองสักจานไงหนึ่งเพลงกาคิวขยังกองบองดอดบำนองลายรู้จึงเวลาจกอ้อซอใสทำลางกระมมป้องง่ายชับลางบ้องจำรู้จึงเวลาจกอ้อซอใสใต้กระลูนอยู่มลังมลังโลกอายุใสร้อนใต้ร่มสกอดได้อุ่นใสใต้กระลูนมันเลยนั่งมาจากไรไอ้สาดไทยมกซอโดยไอ้เบียบไรก็อ้อมขมังแต่งเออจากท่าเนี่ยสาดนั่งมาจากไรไอ้สาดไทยมกซอโดยไอ้เบียบไรก็อ้อมขมังแต่งอันเรื่องที่ก่อนเงินแนงบองสะเลียงป้าบองสมเลียงสลังตาทามันวิ่งสลังเรื่องที่ก่อนเงินจำหายอ้อมบังสนุกใดใดสนุกจึงคำเถื่อการล้างดำมองมันช้างดำมองเตี้ยงั้นจ้าจ้าคุณชูนอบอสเมนคุณชูนาเลือกปูนอมันแน่โอ้ยบ้าจังหวะบอสได้บอสได้ยิ่งเคยเดบองเหมือนก้อนหรือเป็นแรกนะถ้ายิ่งเคยเดบองเนี้ยเนี้ยบ้าก็ซีหนึ่งจะรักเนี้ยมองโอ้ยจ้าจ้าก็ส้มส้มอ๋อจะมีเสื้อเอลบาช่วยมันเนี้ยมีเสื้อจ้าสมติดได้สมบัติมันติ้งจังหวะนั้นตั้งไปตัวมันยังจังสู้เนี้ยบองให้เราปูอยู่เว้ยตัวยื่นอะไรเลยเล่นอยู่ที่นี่กี่ชิปคะแนนหรือถ้าสลังคะแนนจังไงจังเนี้ยบองให้เราปูได้กี่ชิปคะแนนโอ้ยเอาเถอะก่อนนึงกับปุ๊ดเด้อกับปุ๊ดเด้อยังตลอดดาเลยจมูกยังบานมันจะติดประเทศที่แต่เอาไม่ได้ร้องมวยไอ้เซ่เซ่เตะเตะบ้านนี้ถ้าจีบมีให้ขโมย
จ้าจ้าไอ้กูดอกสนาบพดคือสำหรับเนียงไอ้ยมโอ้จ้าสนาธรรมดาแต่อดมีกึดเหลือไอ้เชยเจ้าลูกปูควันแต่เชียงมวยขโมยมีลูกปูมีกึดไอ้ยังติดดอกขโมยไม่เหนียร้อมดอกขโมยไม่เหนียร้อมเหนียร้อมคือเจ้าลูกปูลูกปูคนไหนสมัยก่อนเกิดแต่จนเชียงมวยขโมยไม่ปูเหนียร้อมอ่ะจ้าปูเหนียร้อมมองตามปัดนะจับดามซัวปูบองนั่งจ้องซัวขลุ่นไอ้เต้บ่าโอเคมีสุบองเตรียมสุลปูบ่าคักๆจุกไปประมาณค่าประมาณឆ្នាំ100บองลปูบ่าจักจอกตะเกมลืออันนั้นประมาณឆ្នាំนั้นอาตาบ้านชุบนี่ซอบ่าค่าประมาณឆ្នាំรูปตั้งปีมุนโควิดประมาณឆ្នាំ100บ่าจะจุบគ្នាថ្ងៃนั้นตะบองគេจุบគ្នាพิเศษมองថ្ងៃนั้นไปจุบគ្នាตะบองปูធ្វើអីមុនគ្នាអើសំទោសបើនេះទាំងថាទៅจุบនេះស្វាគមន៍នេះនិយាយអីមុនគេនិយាយលេងធម្មតាអត់មានធ្វើអីទេបងកញ្ញុំជប់គ្នាមកឆៃច្បងអត់ចឹងឯងមកហេតុធ្វើឲ្យលោកពូមើលយើងអត់ផ្ពាល់មួយគ្នាមកយ៉ាអូអូជប់គ្នាដបងបងបត់ជប់ភ្នំពេជ្រនៅចាំបានបងចេញក្នុងឆ្នាំណាដែរបងមើលទៅជប់ភ្នំពេជ្រនៅប្រហែលជា2001ប្រហែលជា2001ពីព្រោះយើងឆ្នាំ99យើងនៅអាមេរិកអូខេបងប្អូននាំមកបងជួបពេជ្រសភាជាមួយនឹងបងស្រីមេងកាពេជ្រដាជាមួយនឹងលោកពូណៃមែនទេបាទជំរាបសួរម្ដងទៀតបងតាជំរាបសួរចា៎បាទបងដាលើកទី2មកការលំមុនគឺបងឡើងមួយកូនស្រីហ្នឹងមកដៃគូមួយនឹងលោកពូបាទប៉ាត់ fan បាទ3ហ្នឹងឲ្យលើកទី3ចា៎ fan request យូរមែនទែនថាថ្ងៃណាមួយចង់ឃើញដៃគូចម្រៀងឯដល់ទាំងពីរចាប់ដៃគ្នាឡើងស្រីហ្វានឥឡូវហ្នឹងគឺមកណាត់ schedule បានត្រូវគ្នាចា៎នេះពិបាកជាងគេណែតួឲ្យប្រុសយ៉ាងនេះយ៉ាងតិចវាពិបាកដែរព្រោះសពថ្ងៃវាអត់តាពីអត់បាននិយាយរួមអត់ទេបងអូបាទចុះបងបងដាជាមួយនឹងពូចាប់ដើមចាប់ដៃគូជាជាមួយគ្នាតាំងពីឆ្នាំណាដែរបងចាំដូចជាតាំង93 94 93 94តាំងចំនួន9ជាងនោះបាទបាត់ដំបងដែលបងទាំងពីនឹងពូចាប់ដើមចាប់ដៃគូជាងចាំបាននេះបាទគិតថាពីដំបងនៅផលិតកម្មឆ្លងដែរបងបាទបាត់ណាដែលជាដំបងគេបាត់អីប្រយ័ត្នឆ្លើយខុសអីឆ្លើយខុសកាត់លុយវាមានបាត់ច្រើនដែលយើងគិតថាទឹកច្រោះខ្សាច់ក៏ពីនេះណាអត់ទេអត់ទេយកចាំទេខ្ញុំនិយាយថាទឹកច្រោះខ្សាច់ក៏មួយម្នាក់បាទសំពៅទុកស្នេហ៍ក៏មួយម្នាក់បាទហើយមានចង់បើកដងអានឹងចំនួន9ហើយខែបងបាត់ឲ្យគេចំណងជើងមិនសិនឲ្យបងចាប់បានរំដួលស្រុកស្រែអូរំដួលស្រុកស្រែចាំឲ្យទៅវាច្រើនពេកមិនដឹងទៅបាទចាំចាំបានដូចជាម្ចាស់អូស្រីខ្មៅស្នេហ៍អ្នកឡើងថ្នោតស្នេហ៍អ្នកឡើងថ្នោតហើយស្អីទៀតកាំងជើងស្លាប់ក្រោមឡើងថ្នោតបាទសុំអីសុំបេះដូងក្នុងបេះដូងបងហ៎សុំជាតួឯងក្នុងសុំជាតួឯងក្នុងបេះដូងបងបាទបាត់ខ្ញុំសុំដកតួឯងចេញពីបេះដូងបងអូមែនទេឡើងបានទេអត់ទេឆ្លងដែរអឡែហ្វេសទំនងបងហ្មងចង់ស្ដាប់បងមួយគ្នាព្រោះខ្ញុំមួយផែនខេកគឺប្រចាំរោលឯប៉ុនបងហ្នឹងនិយាយគ្នាពីក្រៅថាបើមួយជំមុំណាថាបើសិនមកជួបបងចង់សំណងពោបងជៀងបាត់ចង់បាត់បេះដូងចាចង់បើកបេះដូងចង់បើកបេះដូងបានម្ដងឲ្យអូនបានស្គាល់ចិត្តបងនួនអងបងស្មុគគ្មានទីបងរងីខ្លាំងណាស់នីរីប្រួងគ្មានគូជីវីនីរីអើយបងកំព្រីចង់ឃើញបេះដូងចង់ឃើញបេះដូងបងណាស់នេត្រាអូនចង់ឃើញច្បាំងអូមកចាំបេះដូងសងខាសូមអូនជឿចង់ស្រងជីវ៉ាអូនខ្លាចតែប្រសាវ៉ាសង្សារបងមិនចោលស្រីសំមួយទៀតមកបងតទៅមកជួយស្នេហ៍ដល់ឡើងថ្នោតណែបាទសងខ្លួនល្មៃល្បាយខ្លួនអើយសន្តំទីដោយខ្លួនសូគេជីវ៉ាប្រានអូនផ្លែងផ្លិចពេលរងម្លែខ្លួនខ្លួនព្រះអភ័យឬក៏មិនពេចតា
มจังรูปเรียงดอยมันเล็กส้มกลมพลิกบังหานกายยาคลอยบองเนียงกรอองวอลุงโลมเรียเตรเลือดามทนาวเลยสันดอมเปรยพนมปรักษาปีรวงนาโอนสูนเอ้ยสูนโนเมียงกังรนาย้ำตักทนาเตจีวาแอมปีสานังเสรยตักทนาอดแอมชงันตาจันตับมุนบารองดีจะไปรู้อ้อยอ่อนสร้อนน้องอะไรโอนยำเตอร์เปอร์ยกมปรวยกมไทยคลอยบองบ่มเปจอร์ไนคลายเอ้ยคลายกบายทนาสนายหายำตึกทนาบองสนายสนองยำมวยชีวิตไงกรอยกระหมดชัดบองปัดเจียกใส่สองขาบ้าอุ่นเมียนบองนูเป็นนวลลองก็ส่งจุนนมีนาเดินส่งจุยกอดรักยมโมรนาก็บายเนี่ยเจ๊ส้มแต่บองมึงเจ๊มาไหนไอ้แกส้มจะตัวไอ้เข้าไปดงบองเหมือนกันมึงไงนึกบองบนอะไรเนี่ย Forever Love Song เป็นกับปิจดานั่งลอยบนไหนคือสมน้ำโตคือถ้าอัศเซอร์จ้างสมพิธเฉินแต่กันนั่งเลื่อนยงบอลระบายระบายบองบองบ้าประจำมาร้อยบอลนึงมุ้ยส้มจีตัวไอ้ก็ต้องไปดงบองมุ้ยส้มเบาตีตัวไอ้ตีเจงกิโลบองบ้าบอดปีนึงปันแต่ยมอดบานจำปันตะไบจะน้องชื่ออดเจงไงปันแต่บอดปูประหารจะเจงมุนยมเฮ้ยเชื่อมุนเชื่อมุนบ่าโน่ไปปูไอ้ขยมลือจังไอ้บานจะขยมส้มในขนมใบดงเว้ยโอ้ยปูบอดนึงยมจะเซ็กลุนไอ้โอ้ยจังเหรอบองส้มจะตัวไอ้ขนมใบดงบองคือบองจะเซ็กลุนไอ้เจงปีใบดงอะไรอะไรนะใบกุ้งก็อะไรนะเจงมุนเจงคอยยังตกสั้นนะสำคัญเชียร์ให้บองสำคัญเชียร์ให้แพนเค้กสั้นเป็นเค้กส้มป้าๆเพราะหนอป้าๆต้องเลยพร้อมส้มจีตัวไอ้ขนมแบะดองบองตาบุยส้มตกอ้อยหาหน้าปรารีมรังบ้าบองสนายรูปอ่อนขายบองเอ้ยกลมปลายบูซาอันนั้นจันดังนาบองเตี้ยนะเตี้ยนเตี้ยนอ่ะบองเตี้ยสมจีตัวไอ้ขนมแบดองบองแต่มันเนียงก้มใบลอยเลี้ยงก้มเอียนตัวรอละครสนายบะเมียนจานขีบางจีกัดกระไดแสงมองเมตตาบองยอดดอยจะต้อนนาสมหน่อยบองจอดดวงจะตรำเสร็จกลมเตอร์มุกลายกระแองปานังบอนลาบอนลาสนาชื่นจับมันแม่นธรรมดาบ้าหมดกาณาชื่นสักมีลายสมจีตัวไอ้ขนมแบะดองบองรอดอยพี่บริสุทธิ์ก็ใบปรุลปรามันแม่นถ้าอ่อนปรจันแต่ก็มันบ่นดอยได้
จีตัวอายขนมจัดแผ่นเค้กเล่นบ้างเลยไปแล้วเล่นบ้างเลยไปแล้วจะไปไม่รู้หนักยังไงแม่มันเงียบนะไหมเฉียงไงงาจงทีการจะนอนจาบอดนั่งบ่อในน้ำปล่อยใส่ปล่อยสัตว์มาผู้เคยไอจะนอนเลี้ยงฉันโอ้ยลังพูดบอลกันล้วนเลยจ้าปะได้จะต้องปะได้โยไลบันเนี่ยบอลกอดฉับฉับเบ็ดดงทุกสิ่งกับจุนบ้านเชิญตีมัวยะสำเร็จปลุกคลั่งให้เพียบกับไม่กับแมวเลี้ยงลำในเครื่องบัตรเมืองทั่วยุ่งไปลำให้ยุ่งไปชมโนเจตนาตั้งแต่บงบงปล่อยขบบัตรแต่งอ้อมบงบางทีกำซับมีลำไปจนมาอ๋อเต้มีแต่ก้อนอยู่ในขณะห้าไปเด็กก้อนเฉียงไปเด็กยงมือก้อนไปนอนทักคู่อ้อยสลังเนี่ยไก่กับแก่ไม่ไก่กับแก่บอกก้อนก็ไม่กับมามาป้าก้อนนั่นใหญ่บ้านทุ่งเฉียงนี่เนี่ยเฮ้ยก้อนใหญ่สมบัติบงไปรอจมเรียกบงจำขบบอสต่างอ้อเรื่องมือก่อนไหมผัวเมื่อเต้าบงเฉียงเฉินบอสตายอ้อยแต่ไปดักบอสนี่คือบงจำไปรอต่างอ้อบันเจตื้อมันก็ห้อยบ่าจำเฉินเฉียงอัดจำบันก่อนท่าบอสอัดจำนั่งโยมารมลึกริมานแต่มาแพลดเอ๊ะบองนักเคยไปเนี่ยเรียบโดยเจียทำได้แต่อยู่ไปคอมพิวเตอร์ก็เวียนเดลิทกันอ๋อแต่ริมานมาวิ่งเต้นนักเคยไปบ่าบอกยอมวิ่งบอสต่างอ้อนนี่คือยีรุ่งคือท่าจำติดพอดบ่าบ่าคนแท้บอมยินปะโรยังปราติดแต่มาแพลดบางอ๋อเฉียงจำบ้างบ่าบ่าเมโลดี้นี่คือเราแต่จำน้องคู่กับบ้าละโหบ่าบ่ามุ้ยดอกถูกไอ้เมโลดี้ดูขี้บ่าบ่าบ่าปะโรนั่นเสียดียงเสียดียงขนาดนี้อ๋อมาจังยำยำตลบอามอนจาวบอดนั่งเหมือนแมนยำจังคราวที่คือยำจังมอนเห็นจังบ่าปีโป้บอดนั่งคือแต่มวยกดจ้าจ้าบอดนั่งแต่มวยกดแต่ยำจับดามล้างเสร็จเซ่มวยบอลให้นึกเคยไหมติดดอกจังปีเบ็ดโดเขาจะนั่งมือเอ๊ะจมก็เหมือนโดนะยังมีโดนะมันดังกินนาที่โดนแล้วคนสุนวมนั่งมันดังไหมพี่ยมเนี่ยทอดกับยมจังสาวบ้าใจบอลไอ้ระบายใสใจทอดของกินโตมวยนะบ้าบ้าตอดเนาะตอดได้บอลเนี่ยบ้ามีบอลสปูตุกสนานนั่นเกศของโพชรานะบ้าไอ้บอลนี่คือแต่ขอกินเธอสตอดใส่มุนปลอกรอยบ้าบ้าแต่อดเพลียอดชกเลยอ๋อบ้าบ้าเขาบอกนั่งกีอาซาสมมาปัจจัยเขมรเหตุเชิญตาเคทเวอร์เซ่คอยขยมเมได้ซาตาบอดได้ยมเจนเตอร์หรือใบเฮ้ยบ้านกีจับดามทเวอร์บัดพอโดยจิตตึกจรอกใส่ตึกจรอกใส่คือบองเชียงมนเกอเอาไอ้การนั่งตุ๊บตุ๊บปอลเล็ปรำบ้าบ้านั่งบอดจีนน้องสายยนต์บอลใหญ่เตอร์รอบร้อยบอดปัจจัยได้ซาค่ะจะนอนนั่งยื่นอัดบานกึศตลอดเหลืองกาบางฮันมกเนตเซเตคือท่าเอาแต่บัดนั่งกึศตัวโยบานคือจะจบใจสำคัญกึศยื่นดังขนมจัดปั้นแต่มาตัวปัจจุบันนี่คือการบางฮันปีมาจากน้ำคือสำคัญนะปีปูวีจีเกดมนายละจ้าการนั่งบัดกระลาบกระห้องส้มจิตัวไอเหมือนนั่งกงสตาจัดสมบัดนาได้หลบใบหลบใบเพื่อฉันคือนึกยิ้มโจรวมได้ให้เบนจะเซ่เอาแต่มาผลิตกรรมเต้ผลิตกรรมเซ่เซ่เตี้ยก็ยิ้มจะเซ่ได้จ้าฉันน่ะบองไปบองจับดามจะเซ่ดีซาแต่บองก็ทำบัดนั่งบองสลายหรือก็บองก็ทั้งบัดเมลเดย์นึกไปเถื่อนหนึ่งเรื่องบองบองหรือก็บองมีอารมณ์แบบนั้นแต่บองจังไอ้สมัยเจนแต่ตามโก้คาแรคเตอร์บองจังเต้ไอ้ปนตายกลายคล้ายเหมือนเจนปีเรื่องยิงเต้คือเจี๊ยตัดเพียบขนมสังคมเรียบโดยจีนยัยเต้สลับปะคือจังไอ้เรียบรอปีจีวัดตูเต้ดำใบเอาบองปอนเนี่ยสดับนั่งกดสดับเต้ท่าเออถ่ายหงยงมองบ้านนั่งไอ้เถ่าเถ่าบองเลยแฟนแค่จังส้มจีตัวไอ้ขนมไอ้ดำบองอู้ถ่ายหงขยงมองตาปุ๊บบองบองมีไอเดียแบบนี้ตั้งไปจนนอนบองโดยเฉพาะเลยจังคือในปนพิจารณ์คือในไซพิจารณ์ปัดใช่กำหนดนี่ก็ขยงบานปีดำบองของพอดคือโลปกโลปกคือเจี๊ยนเนปกาซอสซะซอสซาลคลังอ่ะจานจังเต้ยงเรียนโซนปีกอดประตอบเมาส์เป็นเด็กยมโจเป็นลูกในขนมวิไซสลปะจำเรียงนั้นขนมบานบอดปีสาวปีบองประบีบุญถั่วลูกจีนเนี่ยเสเซบอดจำเรียงปกไก่ให้ดั่งเมาคือตรึนั่งเหรอสักเรื่องสักเรื่องโดยบอดอันดานมาได้ขมเอกเนี่ยน้ามันสลอตึกพเนจรดำเติมจ้าจังบองโยบอดปีสาวปีเรียมจะบองให้บกซ้ำนั่งเหรอเตรียมกระสอบบองการจะดังไอ้มือจำนวนเต้ก็บังการบานจีบอดจำเรียงหรือไม่ปะให้จีเชียงมาร้อยบอดบอดในบองเสเซจะบอดสลบแต่บองอัตเซตังบองจีตังบองจำมาแต่ตรงประมาณบอดเลยบองปะให้จีมาป้อนบอดจีง
มวยป้อนบ้านบ้านเชื่อมันใต้ก็มีนคลาสก็จะเซทับใบป้อนนั่งยมอัดตะตูเลยเบลทุ่มบ้านเนี่ยบ้านบ้านมันแต่ขอนทาวินเริ่มมาป้อนแม่เริ่มมาป้อนบ้านจับปูในวันไหนไปปูบอดได้ปูเชียงต่างอ๋อจำบ้านตรงประมาณปูบกตีจมวันกุมนี้ตั้งปีชั่งไปทับมวยบ้านบ้านมวยเราตั้งมวยยมกาเทียนครับปูบ้านปีไปสมมวยนั่นคือจมวันกุมนี้ยังมีแต่สติโยมวยที่อยู่ตัวตะกอนมาตัวจนไปจับบอลนี้ตั้งบอดทำไมบอดจ้าบ่าสรุปตัวอัดกรองไปใบบอลโอ้ฉันจึงยอมเตียนนะบ่าผู้การจันดากดมือนั่นก็ชั่งน้ำเกาเชียงผู้จำบอดดำขนาดไหนผู้เชียงจะมวยบองสองเสื่อนบองเสื่อนบ่าดาบอดได้เลยจะปลอมมาเรียงเรียงผู้สั่งลองชั่งน้ำไปสักปีนึงจะมาไม่ได้สำหรับประจำแค่ไหนอ๋อจะผู้ทดลองได้ผู้ทดลองจำเรียงปลอมปีซ่าน่ะปลอมปีดองปลอมเชียดอ่ะบ้านปลอมปีดองปลอมตีมวยแคลมันลองไปมวยนั่นคือแคทบัตรบองกีบานลำมันรีลุเซอร์จุนรอดกีจบมาเลยมวยบ้าบ้าลูซับเนี่ยชีวิตกองตัวไอ้กองตัวจัดได้เนี่ยบ้ามาเลยปีกองตัวจัดเมียนี่บ้ามาเลยปีบ้าตัวไม่ได้ประบ้าให้บอกยอมนี่ดาวทราวดีดีกว่าประจำนี่ดาวทราวนี่บ้านเลยใบไม่ตัวไม่ได้สำเร็จอ๋อจำใครบ้าจำไปต่อมเปิลบ้าไปเปิลไปลองอยู่ที่อะไรไปลองที่เฮียนไหมบ้าบ้าเฮียนนี่ไปลองหนึ่งเพย์มวยสหานี่จำบ้านตัวเลยมวยตรงประจำผมพิบูลโอ้ดูสบายเลยปีไปเนี่ยบ้าบ้านใหญ่ตัวก็จับน้ำสลับปะมนขยมปันตาแจ๊มนพลมจัดมนนั่งเหม็นมนอะไรท่านขยมตอนแจ๊เฉียงก็แจ๊ดเลยบ้าก็ขยมเฉียงห่าอีกก่อนบ้าตอนปลุกจำนวนนึงนี่โดยจีก้นใสจังบ้าบ้าตัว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 บ้าบ้าขยมจับน้ำได้ปลุกคลังเหม็นเต้นคือชั่งน้ำไปประมวยบ้าบ้าอายุดับชั่งน้ำนึงเด็ดเฉียงบานตัวกองนึงบ้าต่อปีนึงเมาคือจับดามเชียงโฮดให้มีการทอดสำเร็จชื่อกระแซดอ๋อบ้านกระแซดกระแซดบ้าบ้าบอดต่างอ้อได้บองเชียงบองสลายบอดหน้าเชียงกี้ให้บอดหน้าประบาดเชียงยังเกต่างอ้อไม่จะนำบอดบองใส่เก็บบอดแผ่นเค้กเชียงไหมเนี่ยอินเทอร์เน็ตอ่ะอินเทอร์เน็ตบอดนั้นพอเจ็ดพรูอินเทอร์เน็ตจ้าจังไงจะบอดบองสลายยังเกมพอดสลายแบบพอดคือบอดได้ระบายส้มตะมุ้ยบอดบอดบ้านน่ะส้มตะมุ้ยบอดได้ระบายกับบ้านหรือบอดได้บองสลายยังเกส้มตะมุ้ยบ้าส้มตะมุ้ยส้มจิตัวไอ้ของใบดองบองบอดบอดบัตรแพนเค้กจำไหมบัตรในบัตรแพนเค้กบัตรจำเรียงได้สลังได้ปิ้งจัดบอมพอดคือบัตรจำเรียงได้เย่เปียปุกมาได้นิ่งขยมมาหาหนึ่งปีชีวิตครัวซาได้นิ่งขยมมีนโกนมีนไอขยมบ้านในปนบัตรจำเรียงมุ้ยตึกจัดมาได้หาหนึ่งบัตรเน็ตมาได้จัดมาได้คือสำหรับเชี่ยจูนดาวสตรีตุ๊กเตอร์ดามีนโกนดามีนไอ้มีนปรุงบิเฮทอนในเลโกนจำนายบัดแนวมาได้คือในเย็บปีโกนโกนดามีนตึกจัดสลังมาได้อย่างไม่ได้เลี้ยบังสำหรับคนจ้าประตอบมาคือบัดมอร์ดาอดดัมบัดนี้คือในเย็บปีโลกปกแนวมาได้ได้โลกเชี่ยวิระสลปกอบนซาตุ๊กเกดัมแนลเอายิงขยมต่างอ๊อฟเนียที่โกนจ่ายนั่งตัวนักเกติยุให้นางเทพกษัตริย์มหาศาลดิฉันให้ก็บองจะเซบัดนี้ลางตุกเจียอนุสาวรีนางจะเกดมนาอัดดังทาเยื่องเมียนบพการจนหลอดชนามนักนองครัวซาประจำตะโกนเจ้าปูนายวันเน็ตบัดได้สลันยังเก็บบมพอดแม่ปูได้เชียงหัวป้อนบัดแล้วสมรสแต่หมอบัดนะปูหมอบัดหมอบัดนึกกับปูสาวลงชนอะไรโอ้ยก็น่าบ้าจริงยังเก็บบมพอดแม่ปูลูกปูกี่กองเหรอจำนวนสถาบันชีวิตเนี่ยอะไรสมดังปอบองเต้จะแบบนี้สมบองดาบนกบาลนี่สมปีบอดมัชอัพโจกนี่มองกับมอยมอยคาดใช่บางที่เสร็จบองเป็นจัดบอดไอกบาลในปีบอดนั่นแบบนี้ครบวินิตีบ้านจู
มันยุ่งเถอะอย่างนิ่งตัวหาตัวไว้จ้องดองใดปลอดไล่จันดอดพลีออกได้สลอยาตาตาจ้องกรองมันเด็กก็ปองกัดกระเด็นได้ลงจอมเรียจัดลมเอียงบองเมียนแต่ยดแต่ทองหนึ่งดาถ้าจัดตรงมันของปีปอปอขยอดพัดหมองขมาปราจีสอดังหอยจัดมันอดเมฆแต่งปลาปูคุณเตะทั่วขมีนซ้อมรับขยมลาเด็กก็ป้องกันกระเด็นได้ลงอีขยมสายจุ่มจุ่มนัวบดจอมรีจัดลมเอียงป้องขมิ้นแต่ยอดแต่ทองได้ลงตาย
โอบรูนาบาสังคมทางในนี้การที่บอยเจอรุ่มเล็กบอดนี้จังไอแฟนๆต่างนี้รุ่มเล็กอนุสาวรีย์ท่าเป็ดบอดนี้เจงกับปงแต่ละใบสระบอดนี้กาปีจะนอนยังนึกไม่เป็นเรื่องแต่เนี่ยปงเธอไอบ้าคนแค่เป็ดสระปนังปงเธอไอจะนอนเดินใหญ่เจ้ามาฟอยจะนอนนั่งอ่ะบ้ามาลุบบอให้ยืมหนึ่งจานได้บ้าใช่เบอร์บอบงยมตะเคียนอนุสาวรีย์คือจิตตะซีมองเป็นจะกองร้านปล่อยนะดิไปจะดาสักหน่อคือปิ่มเพ่งดาสาลิแหมเตอร์มาสับบัดไปจะดาหลังแจ่บริจนอนปูนน้อยบัดเน็ตบัดจะเมียคือดูซาบริยมคือคาราโอเคเอาแต่มาไปเรียนทำรับพากับปงทมโอเคแล้วแบบนี้ส้มปูน้อยบัดเน็ตปีบัดได้เมื่อก่อนมาใจมังดาบังดาปีไอ้ปูปีได้สมาพี่ปูไหนโนมิจูนลูกเนี่ยดอย Gatsby ไม่ Gatsby Roll On กาเปียเลือดจับสปีมองดำน้องสไลด์ใบยางกาเปียแบตเตอรี่กาเปียกาใบเหงื่อหนึ่งดอกสันกระอบสไลด์Gatsby Bifesta ទឹកជូរគ្រឿងសម្អាង Bifesta Micellar Cleansing Water រូបរាងថ្មីបន្ថែមកម្លាំង Micellar កម្លាំងសម្អាតខ្លាំងជាងមុន3ដង Bifesta ទឹកជូរគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនថែរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel Pokki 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 Pokkiចូលណែនាំខាត់ទឹកនំប៉ុកគីប៉ុកគីផលិតឡើងដោយបច្ចេកវិទ្យាចុងក្រោយពីប្រទេសជប៉ុនផលិតពីសំណល់កាបូនដែលមានគុណភាពខ្ពស់ទន់និងស្តាងជាទីបំផុតស្រូបទឹកបានច្រើន 1.5 លីត្រប៉ុកគីប៉ុកគីទន់ដូចបេះដូងហានីដានីគឺពូកអៃឡែនដែលជាប្រភេទពូកមិនមានរសោមិនទន់ពេកមិនរឹងពេកធ្វើឲ្យការគេងត្រង់ស្មើល្អដែលមានកម្រាស់រហូតដល់2តឹកផ្ទៃខាងក្រៅធ្វើឡើងសម្រាប់ការពារស្នាមប្រឡាក់សាច់ខាងលើជួយធ្វើឲ្យត្រជាក់ខ្នងផ្ទៃខាងក្នុងជួយទ្រដងខ្លួនមិនឲ្យបាក់មិនឲ្យផុងមិនឲ្យស្រុតមិនធ្វើឲ្យមានសំឡេងរំខានទៅដល់ការគេងកូននេះគួរទទួលអាហារូបត្ថម្ភល្អបំផុតដើម្បីជួយការលូតលាស់និងសិក្សា Nutricol សុខភាពល្អប្រាជ្ញាឆ្លាតវៃ Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកប LED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodia
ងបងតស៊ូដើម្បីឲ្យស្មួតមេត្តាអូនបេះដូងរឹងដោយថ្មតាកាក្រពុំគង់រោជីវាវោសាគង់រាំងគ្មានភ្លៀងបងលងចិត្តស្នេហ៍ប្រតែអូនស្អាតសម្បត្តិមាយាបទុនប្លន់រូបល្អលឹកស្រីរីយមុនស្នាខាពួងអារតីលងស្នេហ៍អូនហើយណាចរណៃស្លាប់មួយថ្ងៃបងហ៊ានប្រូកាត់ទឹកបិទជាកាត់មិនដាច់បើកាត់សាច់ក៏មិនអាចកាត់ទៅបានបើឲ្យកាត់ស្នេហ៍ពីកល្យានបងកាត់មិនបានសូមអូនមេត្តាបងសូមអង្វរលន់ទូមាសងួនស្នេហ៍មិនបានខ្លួនឲ្យតែបានចិត្តជីវ៉ាសូមដាក់ទុនស្នេហ៍អូនដោយផ្កាដាក់ទុនដោយចិត្តស្នេហ៍ហាមិនមែនដុល្លារទេថ្លៃអូបាទចុងក្រោយនេះគឺថាកន្លែងតឹងគឺដាក់ទៅឡើងមកធូហ្មងពូបាទភីច្រើនឃើញពូកន្លែងតឹងគឺពូមិនដឹងថាលួចបច្ចេកទេសហ្មងស្ដាប់ទឹកអត់ដឹងតឹងខ្ញុំនេះពីក្រោយនេះជីគូតឹងដែរប៉ុន្តែស្ដាប់ពេលខ្លះទៅយើងក៏គៀបទៀតទៅវាអត់ទៅដល់ទេបាទបាទបច្ចេកទេសបាទស្អីគឺមានបាទរបស់វាទាំងអស់ប៉ុន្តែអាស្រ័យនៅលើយើងការហាត់ប្រាណរបស់យើងនីតិទៀងទាត់ពេលវេលាការហូបចុកការសម្រាកនៅការសម្រាកខ្ញុំអត់ដឹងគាត់ទេប៉ុន្តែខ្ញុំគឺអត់សូវបានសម្រាកទេអត់សូវសម្រាកបាទតិចណាស់តែសម្រាកគ្រប់ចឹងប៉ះពាល់សលេងអឺវាអាចដែរវាអាចដូចតែទាំងបងទាំងពូមកដល់ចំណុចនេះនៅតែដើរជ្រៀងច្រើនដោយការរបស់ពូតែល្បីល្បាញចឹងនៅតែមិនដាច់ហ្នឹងហើយបាទនៅតែរវល់នៅតែមានការងាររហូតបាទមិនតែប៉ុណ្្នឹងការងារអាជីពចម្រៀងហើយថែមការងារកាត់ដេរទៀតបាទបងនេះឈុតនេះគេកាត់ដេរឥឡូវគឺថាខ្លួនឯងឲ្យតែឡើងកម្មវិធីគឺដឹងថាកាត់ខ្លួនឯងថ្មីឥឡូវខ្ញុំកំពុងកាត់ពីរឈុតទៀតនៅអើបើបងដានិយាយពី social media បងតែងតែអាប់ដេតរឿងបងបន្តដំណែងជូនដល់កូនរបស់បងឃើញម៉ែមិនដូចបរិញ្ញកូនប្រុសរឿងភ្លេងណាបាទគឺមាន fan ក៏ចូលរកមិនថាគាត់រំភើបគេថាអ្នកម្ដាយនៅតែជាគ្រូដែលនៅពុតកូនរហូតចឹងបាទថ្ងៃបងបរិញ្ញគាត់រហូតទាំងកូនប្រុសទាំងកូនស្រីបងណាចាបាទបណ្ដោះបណ្ដាលកូនពីព្រោះថាឃើញគាត់មានដងមានទេពកសលហើយយើងទុកចោលមកកាទេមិនឲ្យគាត់គ្រាន់ចេះលបេះលបោះហើយយកមកបំរើទស្សនិកជនទេបាទបើចេះចាក់ច្បាស់លោកចេះអីច្បាស់នេះគឺជាទស្សនៈរបស់លោកពុកបានប្រាប់ថាកូនចេះអីចេះអីច្បាស់ចេះឲ្យប្រកបឲ្យមួយដឹងមួយតែពួកគាត់មានដងដូចបងព្រោះបងមានន័យថាបងទាំងជ្រៀងដូចបងដែរម្ដងអត់ប្រាកដក្នុងការជំរុញគាត់ទេមែនទេបងអត់ប្រាកដពួកអ្នកខ្លះគាត់គិតថាចេះគិតថាដោយសារតែបងតកូនអ្នកសិល្បៈពីលោកពុកម្ដាយបងមកគឺគាត់ចេះបុរាណផងចេះឧបករណ៍ភ្លេងទៅធ្វើឲ្យបងរៀនតាមលោកឪពុកតែដល់ពេលដល់កូនទុយទុយគិតថាប្រហែលជាបងជាអ្នកជំរុញឯងពួកក្មេងសម័យទំនើបភាគច្រើនគឺគាត់ចម្រៀងតន្ត្រីបុរាណហ្នឹងគាត់មិនសូវទេគឺគាត់ស្រឡាញ់សម័យជាងអញ្ចឹងណាបងបាទចំពោះកូនកូនរបស់បងគឺគាត់ដោយចិត្តឯងតែម្ដងគាត់ស្រឡាញ់បាទប្រហែលមួយរយៈមុនមួយខែមុនដំណាក់ឆ្នាំហ្នឹងមានកម្មវិធីរាត្រីចងចាំរបស់ក្រសួងវប្បធម៌វិចិត្រសិល្បៈតម្រូវឲ្យនាងខ្ញុំនិងកូនស្រីច្រៀងបទចម្រៀងសម្រាប់នៅក្នុងកម្មវិធីជាតិធំពេលនោះនាងខ្ញុំ
นิปนบัตรจำเรียงจะไปปั้นจ้ะบัตรจะไปปั้นนั่งจำน้องเจิ้งบ้านปีไอ้ดำติดทวารเตี้ยได้ลูกเคยทากอนสไลก็เจริญจะไปจังเต้ก็ดักกอดเอาเลนบัตรจะไปนั่งดักจำน้องเจิ้งจะไปปั้นเคยทากอนสไลก็เพื่อบ้านละอ๋อหนึ่งขยมตายแต่เคลียร์เปลปีกลางเงี้ยปีระบุไอ้นั่งมาช่วยดอกกระดาษกอดมันทากอนใส่กอนพองกอนทากอดปีเนี่ยนั่งกอดเมนเต็มกระซอลเฮาใหญ่กอดอาจเลงเพลงต่างโบราณต่างสมัยมันใช่แล้วกอนใส่บ้านผมเปิลมกไอ้เลงเลงเพลงบ้านผมเปิลมกบ้านไอ้คลายบองตรอสาวตรออูวิโยลองกีตาร์อะคูสติกกีตาร์อิเล็กทรอนิกส์บ่าจะไปบ่าอะไรไทยมันมกเตียแต่ส่งจมเรียบสั้นทำตอนปราเป้มจากรุ่นร้อยคนใส่เลยจำสปรายจำสปรายบ่าคือคนบองปิจดาคือบานสนองลำไหนปีบองปิจดาเจอแต่ไลค์ปูนในวันนี้โกนมินสนองจมเรียงตามปูไอ้บ่าบ่าแบบปัตเตอร์ยมบกโกนเพราะออดมองออดซ้ำมองปูนไอ้บ่ายมเศร้าสลายได้เป็นอะไรยืงกับรำดมบงเป็นอะไรยืงอัดบานครุกรองโกนโอ้ยมดาบอเทชันบ้าบ้าบ้าบางคนแต่ตามฤทธิ์ปมบุญใครอ๋อบ้าเตอร์บารังใบใครกันละเตอร์ออสเตรเลียเตอร์แคนาดาเตอร์นิวซีแลนด์คือยุ่งอัดบานกับกรองโกนบ้านี่เชื่อกับห้องมวยเลยบอกย่อมบางคนใช้บานอ๋อบ้าแต่คนนี้บางทีแต่คนคนนี้ไปหยับมีนประเดี๋ยบ้าบ้าธรรมดาแต่มีนประเดี๋ยอ้อยชอบบ้าบางแต่ยังเกิดท่าปีละยังตลอดมองปีกลางอีกยังวิ่งยืงบ่มร่องหนึ่งจมรุ่นเวียไปเมียนไปได้บ้างไงคือหัวบัตรจังคือทายืงเนี่ยเมียนโกนใส่บ่าก็มาแต่ประโกนเพราะออดมองสนายปูนึกไปตะปูตะน้องยืงสาวสนายนะบ่าสาวสนายมันแม้ในยืงมันสนายได้ปัญหาสังคมทำเมียนชาวเมียนไอ้ที่บ่าในสังคมใจสังคมทำเมียนชาวก็เมียนไอ้ใช่ใช่ที่ปีโป้ยืงมันตอนอ้อยบ่งบ่งตาการพิจารณาบ่งเมียนแบบนี้จารณาบ่งเมียนข้าวตุ่งโน้เมียนไอ้เผลอไหนจารณาน้องเมียนไอ้บ่งน้องอ๋อบ่าจารณาบ่งจารณาบ่งชนะเมียนจารณาบ่งแบบนี้นะก็ได้จารณาจารณาเป็นบ่งเมียนแบบนี้เป็นนั่งจารณาตุ่มเนื้อเมียนข้าวตุ่งโน้ไม่เผลอไหนเมียนไอ้ปีปอนจีงไงปีปอนจีงมาก็จารณาปูนได้วันนี้เป็นเมียนก้อนเมียนข้าวตุ่งโน้เผลอไหนนั่งบาดเจียงบาดเจียงตอนเมียนบาดเจียงจังจะนอนนั่งเผยเกตันปูเพื่อฉันสรองจังจังบ้างแต่ใช่อ๋ออัดบ้างกับโต๊ะกับนัดด้วยอะไรเว้ยมันได้แค่จะนอนบ้องปูคือโยสรองจังจังเมียนสรองไม่ที่เธอเว้ยบ้องโยสรองบ้องมาได้ด้วยก่อนมิงใจฉันกัดเฉียดดมเดชสะอาดเต้ปลาเตยต่อมาที่ก็จับดามเนื้อสาเมียนจับดามเดชกับนัดสะอาดด้วยหมกเพอเราก็ต่อมาที่มันจับดามวิบวัดเมียนข้าวตุ่งนุ่มบ้าใครมาดอนเลยคือมิ้นทอกี้ปกี้อะไรเจ้าสายยังอัดได้เปล่าบ่าทางจุนบองมือทางจุนบองมือบ่าสมเจกรมการนี้มาเยี่ยมบ่าบ่านี่คือข่าวตกลงพวกกี้พวกกี้บ่าแต่พอเตอร์คือบองบองมาเยี่ยมจีเป็นดาเป็นดาทุกรูปก่อนจับรามจะเรือปลาจมูกนั่งข่าวตกลงพวกกี้พวกกี้บ่าแต่สัตว์ข่าวตกลงพวกกี้พวกกี้คือมีนสัญญาจะน้ำบองแต่นมเป้งคือจังจีปอกหิวบ่าบองการข่าวตกลงบองเผยจำนวนบองมีนจุดท่าเป้ได้โกนกอดเผยจังบองเธอไม่นำใบดังนะกอดเผยให้มีนตกลงจังเธอไหมแต่สตีมไปยัยแต่จำนวนนู่ตอนเมียนจีข้าวนะบ่าผลิตภัณฑ์ดำเมียนจีข้าวคือเมียนตะแคลบเตะอย่างติงตาปีแคลบเตะอ๋อลอยมันจะติดน้องในขนมสองเยอะคือเมียนแต่บ่อบัดบ่าบ่าจังและขณะสมกอลเนี่ยเป็นแต่กอดนมปิ้งตัวตะชิรุตมองโอ้บ่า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 คือในจบในสัตว์ต่างๆให้มีทะเลกายทาใบรอยหกสับเบิกเลยคือบรรจุจังเป็นเด็กไม่เสียคืออัดลิ้นอัดลิ้นให้ยืดติดตัวยืดอย่างต้องไปอัดเธอไอ้ขมิ้นนั้นสกีบเตะมาหน่วยสำคัญคือยังมีกลุ่มหนูปอเลืองนี่กลุ่มหนูปอเลืองนี่คือเป็นเด็กไม่กอดปลาคือไปจับดามลางปอตักสมดปอคิวมาดองติดดองติดจังลางต่ำนัดดังไอ้ทารางจะดาวเลือดมีในท่าไปใหญ่บานจังสูงอัดแบบบะเท้าเธอจะสตีปเมื่อเธอไอ้เคยเมื่อแต่กับนุ่งปอนนั้นดาวบังจ้าบานท้ายสำหรับเข้าตัวน้องพวกกี้พวกกี้บอมโอนไอเดอร์บานแต่ตามสายเดี๋ยวบอมโอนจังบานคือยังมีนกระดาษจะมาให้มีนสายเอจับดามปีถึงงนประมาณกะโหลเตยจังเตยบ่าสายอ้ำถึงงนมังกะโหลคืองี้สวยบอมโอนเมื่อให้มีนสายโทรตัวเอ็ดเอ็ดเอลโอเคจังบอมโอนในจังบานเข้าตัวน้องในมีนกระเพื่อพวกส่งเพลงชมวยน้องพวกกี้พวกกี้ต้นโดยใบเดิมสตรีฟันโซมอคุณนำมาจากอุทธรณ์ในการพิธีอคุณตระกูล Gatsby โฟมลิมุกตระเจ Gatsby รูปเรียงทำไมประเสริฐเพียบใบอย่างสมาร์ทสครับหนึ่งมะมุกโฟมลิมุกตระเจ Gatsby มุกซอพลื้อทลากมีมุนขมิ้นคลังบีเฟสตาตกจุดกลุ่มสำอางมาปีโปรเตจปอนฮิรุสกาชิบาซังสันละกรุ๊ปประเภทอคุณตระพุกกี้พุกกี้เข้าตัวน้องพุกกี้พุกกี้ผลัดล้างปีสำเร็จกับบ้านดามิงคุณอภิคุปต้นสวัสดิ์หนึ่งจุดตักบ้านออกพุกกี้พุกกี้ต้นโดยแบดง
รมคนปลูกสตองดาฐานในดานีมีกบกงหนึ่งลูกปลูกสตองดากรอบประเภทและมีคนเพียบพวกกำหนด ISO ประมูลปอนมวยปีป้อนรำใบลงในไอต้องจัดบ้านหนึ่งสไฟเราปลูกได้มีคนเพียบพวกปีกรมหนฐานในดานีออกคนตลอดได้ชิมได้ไลฟ์เพื่อแชร์ประบายติดแต่มวยกดได้สมบูรณ์ตลอดประบายติดไฟเบอร์ได้ช่วยประป้อนเพียบซ้อมในเรียงกายเรื่องหม่อมออกคนตลอดได้ชิมได้ไลฟ์เพื่อแชร์ประบายติดแต่มวยกดได้สมบูรณ์ตลอดประบายติดไฟเบอร์ได้ช่วยประป้อนเพียบซ้อมในเรียงกายเรื่องหม่อมนูตริโกรูปประมวลตลอดโกมาสาวชินมกได้ช่วยการรีดลอสับมกแตงជួយឲ្យប្រព័ន្ធការពាររាងកាយរឹងមាំជួយឲ្យកុមារលូតកម្ពស់និងឆ្អឹងរឹងមាំជាពិសេសជួយឲ្យប្រព័ន្ធរំលាយអាហារដំណើរការបានយ៉ាងល្អប្រសើរ LED Cambodia មានសេវាកម្មលត់នឹងជួល LED Display ធំជាងគេនៅកម្ពុជា CCY ផលិតផលថែរក្សាសម្រាប់ដែលជួយអ្នកស្អាតសម្រាប់មនុស្សគ្រប់វ័យ CCY Caring Your Beauty បាទអូខេបាទតែនេះយើងមាន challenge មួយទៀតបាទម៉មអាយ៉ាលពូចង់ធ្វើវិធីកវិញចង់ធ្វើវិធីកនេះខ្ញុំបាត់រហូតឡើងវិញចាគឺ challenge ឲ្យបងសេមែនកម្ពុជាច្រៀងបទច្រៀងតាមដែរពួកយើងហៅចំណងជើងជូនបងសុខបងចាំមើលបង reflect បានប៉ុណ្ណាហើយខ្ញុំយកបទចំណងជើងរបស់បងបងបន្ទាប់មកពូនៅ Venice ក្រោយឥឡូវទៅបងកែពិចារណាមុនពួកខ្ញុំហៅចំណងជើងបងត្រូវច្រៀងកុំស្ដាយចិត្តស្មោះលោកនេះមានតែបងខ្វាំងចិត្តប្រណីក្នុងទ្រូងមានតែចិត្តអប្រៃធ្វើអស្រីស្រីសោយសោកកាអនដាតម្ដាយក្មេកអនដាតម្ដាយក្មេកអនដាតល្មោប្រាំងឃើញក្នុងច្រវាក់ជាភួងមាលីអោប្ដីនឹកសង្សារមើលឃើញក្នើយព្រំផាហុំជាស្បាយជាស្បាយសុំជាតួឯងក្នុងបេះដូងបងសុំជាតួឯងក្នុងបេះដូងបងតែមួយសុំទុកឲ្យហើយណាប្ររៀមរាខានជួបគ្នាយូរខានជួបគ្នាណកវៃម្លេះទេព្រះតាគេណកខ្ញុំដល់ដំណក់ទឹកភ្នែកដំណក់ទឹកភ្នែកស្រក់ជ្រែកភ័ង្គត្រទំនួញសោកាទន្ទឹងទុកស្រីប្តីប្រត់អោស្រុកមេមុតខ្ញុំប្រត់ប្តីខ្ញុំអ្នកណាក៏បានអ្នកណាក៏បានសម្រាប់នោមានទុកដងខ្ញុំអូនជាស្នេហ៍ទីប៉ុន្មានអូនជាគូស្នេហ៍ទីប៉ុន្មានស្រឡាញ់បងមិនស្ដាយក្រោយមិនដែលគិតថាជីវិតតែជួបបញ្ហាមិនដែលគិតថាអូនជារើខូចការដោះលើថ្មការដងលើថ្មការអ្នកក្រក្រៃត្រដងប្រាំប្រៃស្នេហ៍ប្រុសក៏ងោនៅក្នុងលោកានរណាដូចបងជួបស្នេហ៍សំតាមមុំនងស្នេហ៍ផ្លាស់ចិត្តខំសងខំសងខំគ្រប់នាទីគ្រប់វិនាទីបានជួបបងបើខ្ញុំស្នេហ៍បងហ្នឹងហើយការដោះលើថ្មអូគេដាក់មកពីលោកទីដងអូខេថ្មមួយចាថ្មណូน้องสนานถนอมบำเพ็ญมีแม่แต่มบ้านเตบ้านเตบ่าខ្ញុំសុំជួបអ្នកបានទេបើសុំមកអ្នកណាកុំដងសមោសោសមោសោបាត់នឹងអត់មានឈ្មោះនឹងហ្នឹងប្រហែលជាបាត់ផ្សេងគេដាក់ក្នុងរឿងបាទហ្នឹងហើយបងបាត់មិនដឹងថាបាត់អីផងអឺសំលេងបេះដូងហ្នឹងសំលេងហ្នឹងហេបាយបាយបាយសងសំលេងបេះដូងដូងសំលេងបេះដូងចាបងឮទេឥឡូវយកកន្លែងនេះបានគេស្គាល់សំលេងបេះដូងគឺសំលេងបេះដូងយំស្រែកថាបងអើយយល់ចិនដាសំលេងបេះដូងយំអងអជីវាស្រឡាញ់បងមិនស្ដាយក្រោយហើយគេស្ដាយចិត្តស្មោះអើហើយហើយទៀតអូសំទោសបងបង
เลือกที่มวยได้ไปที่ก็ให้บอลจำเรียงขอบจันทร์แบบนั้นกันดีอยู่จ้าโอ้ตุ๊กตาหมุนแตนบองบองจำรีเฟล็กบ้านของบอลต่างอ้อไปคลาดจ้าบนใต้ดอกเปรย์รีเฟล็กโจอัตตอนเธอหนักท่าจับดามไหนโปรไอเก้บ่าอะไรละสะสะพูดจับดามปูนในประเทศมวยปีใบสำหรับบุกฮักของปงทองสายสายปงรวงระลวงโรกาสำรองโบผ้าดำเรจวนคลาหรืออาจารย์แหลงดักตุ๊กตาโอนบองลงจัดสนาเอมีเมจิยูแล้วบองต่อสู้ดำใบเอาสวดเมตตาโมหาสังกรานจานชนำมวยเตอตู้ไซน์มอไซตกนักปรวยคลายเปอร์ฉับนักเงี้ยมีคนอ่านจากน้องแจ็คบัคเก็ตมาปีนมือสังตงมืออ่านเขารับดูสังไซน์รู้กี่ได้ไหมกับปูเชียงถังบอกก็ได้รู้เชียงถังจ้ะก็ถึงกับปูซ้ำน้องแจ็คโอ้กรมปูซ้ำชอมสนาเอชมเอ้ยสายย้อนรมเพยเก่งกายเพลือใสก็ออกงาเตยก็ออกงาเตยมงไทยหยิบเล็กรอกเงือปริกปริกลมเล็กติงสะพีไม่ลมไรปัวมองจริงกรอใบใสจริงรถยนต์จัดอ้อนของมนวันนั่งตรบทนไม่ดงปลายปองสำหรับบทภาพไปประเรศโซสายนรมเล็กสาวพรซ้อมพองแสนนักสนองบทภาพไปครองสำหรับโทมจิตสไนเกลียดมองสไนเกลียดมองสไนเกลียดมองดาบองบานยนสนาดาบาปดอลดูตึกอมรัตจึงปีดูจัดสมังเชียกูกรองสมอดสบายสาสองสัจจานึงคณีตักต้นสนาโอนมองลงจัดสนาแอบมีเมเชียอยู่แล้วมองต่อสู้นำไม่เอาสมุดเมตาเราดังเพียงแค่รถเดือดเปล่งทะเลาะสกยืนปวดร้อนไอเจิงกรมโทรถเดือดเปล่งทะเลาะสกยืนปวดร้อนไอเจิงกรมโทกงมีไงใส่ดังขลุ่นกงมีไงใส่ดังขลุ่นมันคานเปิดบ้านจูบนางวิบัติปรุสนายโอ้บ้าอันนี้ตามปัดยมบอสเชิญปัญไตเปกลาอยู่แวะแวะอะไรนึงยิ่งดังตาหน้าเติมตีมุ้ยอะไรต่างๆบ้าใครอยากกับอัพใจบองไม่กับประเจนาหน้าเราจมซาเราเพื่อแต่ใจก่อนเราซาเพื่อแต่ใจก่อนไปพวกเราจูงก้าปัญไตบ่ไว้กวาดให้ย่อมขอกนี่บ้าบ้ากวาดเติมมุ้ยหมาเติมใส่ยังไม่ยอมหกเพียงหกมือหกคนเลยจังคือให้ย่อมมีมีนปัญหามุ้ยเทียดก็เลยกีบบกบ้าบ้าปูขนาดนั้นบ้าบ้าบกจอมเพลย์จังจังเบียบบัตรออกซายสับหกสับห้าสับเท่าไหร่บ้าบ้าหรือออลินปีเด็กกีบบกครีมนุ่งกูออลินมั้งนั่งตั้งนาตอนนี้บ้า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 แดกน้ำมือจูงกาไปดูจีหกมีนไอหมอกบกหกบกหกยังบ้าดูละมัวยังนี่บกจอมเนี่ยกระจอกบ้าเจาะไว้นึงโอ้หมดหลอดนึงเนาะเนี่ยต่ออยู่นะปูอือ 3-4 ឆ្នាំโอเคเปียมุ่นมงดาถ้าគាត់កបៃគាត់ចេះគាត់ជួយពូបានហើយចឹងឥឡូវវគ្គហ្នឹងបងជួយបានហើយបងទៅអ្នកពូមកក្រុមពិធីកស៊ីហ្វានមកក្រុមពូពូស្រីកណ្ដោះមានបំណងបងទៅផ្ទះមកថាច្រៀងប្រដាក់អក្សរជាមួយនឹងលោកពូនឹងអ្នកបងជួយបត់បងជិះមិនសូវជឿជាអីតែហិញមោះមុតដែរបងអីក៏បានបងទៅទឹកតុយពួកខ្ញុំត្រូវតបពីបងឲ្យត្រូវអសអញ្ចឹងខ្ញុំចាប់ពូត្រូវយកអសនោះចេញជាមកអីក៏បានវិញស្រងងសោសៀងចម្រៀងវាត្រូវចូលឆ្នាំអូខេឆ្នាំឆ្នាំឆ្នាំមុនអូអូនបានជួបនឹងបងម្ដងម្ដងមកមិនយល់មិនយល់ទេมันยืนเต้นนะบอกมันยืนเต้นมันยืนเต้นพอดีเต้นที่ไหนบอกโตดิ้งโตดิ้งโตดิ้งบอกตีย่อมฉลองตีย่อมร้องไห้ย่อมชาเย้สองสาม
บองสมไปบองก็ก็กลเมื่อก็หาไรชาสายพันวัตาตระแจงกายยาย่อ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 ยบยนเสียสอนอนนักบองเตยยบนี่ดวงคาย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 ใจโจยน้ำดาวจมน้ำกิเตลีงวดกิเตลีงวดบ่บ่ว่าซาน้อหอยมันเพลียงธรรมชาติสายเรียงสำลีสำเนียงเกรียมกรองก็ก็ก็กองหาตายใจงาดิบูโอ้นายกันเตยอยู่โอ้นายกันเตยอยู่ใครมองบ้านกิ้งก็กิ้งอยู่ลองรังกันตั้งมาพลายทั้งไงเล็กพอดเตยอาโซสไรเปอร์เมื่อตาลองจำจำจันเรียงหมดตึกต่อเตียนต่อตึงโฮมอนโตจิเตยอดเท่นะก็เพลงพ่อเพลงพ่อไม่ใช่พ่อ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 ไม่ดีเลยพ่อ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 จันดองมองมองมองกำตาอ้อนมันทาท่าท่าท่าโอนโมกุยมอนโตจันทาบอันฉันก้มกันร้ายร้ายนาน้อน้องเอ๋ยพิศรานการเพลงไหมลายลายลอลาลาลาบุ้มใบเย่ลาลาลาบุ้มใบเย่ลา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 บุ้มใบเย่ลาลาลาบุ้มใบเย่ยอดับปีกาดขายอ่านลำลำบองเคยแพะโอนยนยมบองงูดสองคำขนมจีบไม่ระลอกตุ้นเล่ตุ้นเล่อะไรล่ะพูดต่อต้องบอกหัวดอกเนาะตุ้นเล่เล่ล้อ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 มยี่ชั่วโมงบีบบอลหายคดีรอเป็นชนิดีจันโจสระเฮือพอจันโจพอจันโจบอกต่อรอดรอดังปรังอันนั้นเป็นกระดาษบอสเลยเอออันนี้หูซาไซอันนั้นเป็นโยอะจังอะดังกระบองกระบองหยับปองหยับปองหยับปองเฉือนเออตาดิจังดังกระดังกระบองกระบองตาเป็นจันน้อยกระบองกันกำซอดมกโยยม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 อะไรยมสรมเลยติต่อต่อได้ต่อได้ที่มาหลังเกจังหลังเกดังหมอหลังมาดังติ๊กสั่งเลยหายโมกวันแต่หายโมกวันแต่ซาแต่บองหนูปุ๊บบอบ้างนะอ่อนอมตุกช่องอ่อนอมตุกช่องโอ้ยคำบอบ้างได้หรือปุ๊บช่องเออช่องชนะบอดับรามวยสมตรันสมตรันชนะดับรามวยสมตรันสมตรันมาเรียมราสมาเตโอ้ยังมีไงชนะอ่อนเนี่ยมองอาจูนอ่อนหาเลือมองเมฆมาเลือน้องเน็ตน้องเน็ตน้องนี่ชมสำหรับครามจังไอ้เจ้าชายนี่แหละบ้องไปบ้านให้มวยเอ๊ะน้องเอ๊ะจะเชยจะเชยเป๊บายไทยปีจ้ะโอ้ยแม่น้ำฝนเด็กเด็กชนเลยกี่บ้านเคยเจอเราสัปดาห์ก็ทางพิธีกรสีฟันบันไดเชจันเต้จ้าบ้านเจี๊ยเอาบ้องชนะเวียมันจำลายบ้านแม่เนี่ยเอาก้นบ้องดับเราจะได้ยุ่งเอาจ้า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 เ
บ่เออลูกปู่มุ่นบ่าอกุณนะคือบาดเออสมทลายมอกุณดอชิชื่อบ่าชื่อกรรมที่ศรีฟันบ่าศรีฟันบ่าศรีฟันบ่าศรีฟันนี่คือบ่าการล้างធ្វើឲ្យជាពិសេសនេះគឺតារាតារាដែលល្បីល្បីហើយនេះជាលើកទី1របស់ខ្ញុំខ្ញុំសង្ឃឹមថាបងប្អូនគាំទ្រហើយយើងមានបទចម្រៀងល្អល្អបាទអរគុណចា៎បាទបងសំខាន់ចា៎សម្រាប់នាងខ្ញុំគឺសូមអរគុណដល់កម្មវិធីស្រីប៉ាន់ដែលតែងតែផ្ដល់កិត្តិយសដល់តារាមិនថាថ្មីចាស់ទេគឺគាត់យល់អត្ថន័យនៃពាក្យថារៀមច្បងច្បាស់ណាគឺកាន់តែចាស់គឺកាន់តែគោរពចំណុចនេះគឺធ្វើឲ្យនាងខ្ញុំទោះបីរវល់ក៏ត្រូវតែមកដែរព្រោះថាខ្ញុំគោរពការអញ្ជើញរបស់គាត់មួយទៀតនាងខ្ញុំសូមអរគុណដល់ទស្សនិកជនបងប្អូនហ្វេនទាំងអស់ដែលតែងតែគាំទ្រនៅការសម្ដែងរបស់នាងខ្ញុំតាំងពីនាងខ្ញុំរហូតដល់ឥឡូវកូនកូនទៀតចានឹងបន្តមកនាងខ្ញុំសូមអរគុណដល់បណ្ដាក្រុមហ៊ុននានាដែលបានធ្វើជា sponsor ដល់កម្មវិធីដែលជាការត្រួតត្រងមួយឲ្យកម្មវិធីដំណើរការក៏ដូចជាផ្ដល់ឱកាសដល់សិល្បករគ្រប់រូបទាំងអស់ជាសំណូមពរនាងខ្ញុំគឺសូមបងប្អូនទស្សនិកជន fan ទាំងអស់បន្តការគាំទ្រដល់យើងខ្ញុំជាតារាជំនាន់មុនបន្តទៀតពីព្រោះថាសប្ដាហ៍នេះឃើញថាពេលខ្លះបងប្អូនដែលជាវីរៈសិល្បករក៏ដូចជាអ្នកដែលមានជំនាញសិល្បៈប៉ុន្តែមិនមែនទាន់ជាវីរៈសិល្បករក៏ដោយប៉ុន្តែគាត់ជាតារាចម្រៀងចាស់ចាស់ហ្នឹងគឺថាស្ទើរតែបាត់វត្តមានគាត់នៅពេលដែលនាងខ្ញុំនិយាយផ្ញើសារទៅកាន់ទស្សនិកជននិងក្រុមហ៊ុនគឺតែងតែផ្ញើពាក្យថាសូមអញ្ជើញគាំទ្ររាល់តារាគ្រប់រូបទាំងអស់ចាស់ចាស់អញ្ចឹងនាងខ្ញុំធ្វើនេះគឺដើម្បីជួយលើកស្ទួយសិល្បៈខ្មែរយើងកុំឲ្យបាត់បង់ពីព្រោះថាទោះជាពួកគាត់ចាស់ប៉ុន្តែគាត់គឺមានបទពិសោធន៍ច្រើនដែលក្មេងៗជំនាន់ក្រោយត្រូវរៀនសូត្រជំនាន់ចាស់និងជំនាន់ថ្មីរួបរមគ្នាបានល្អចាប់ដៃគ្នាបានល្អនោះវិស័យសិល្បៈនឹងមានសន្ទុះទៅមុខជឿនលឿនហើយជោគជ័យនៅក្នុងឆាកជាតិនិងអន្តរជាតិទៀតខុសត្រូវអ្វីសូមមេត្តាកុំប្រកាន់ពីព្រោះថាអ្នកដែលហ៊ាននិយាយគឺច្រើនតែគេអន់ចិត្តគេខឹងប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយនាងខ្ញុំត្រូវតែនិយាយទីមួយខ្ញុំឈឺឆ្អាលចំពោះបងបងសិល្បៈដែលគាត់មិនសូវមានការងារបំណងនេះទៅលើបងប្អូនទស្សនិកជនទៅលើបណ្ដាក្រុមហ៊ុនធំធំប៉ុណ្ណាបងអរគុណដល់កិត្តិយសសម្រាប់កម្មវិធី C Fan អរគុណដែលតែងតែផ្ដល់ដំបូន្មានល្អសម្រាប់បងប្អូនចំនួនក្រោយហើយជូនពរឲ្យបងនិងលោកពូជាមួយគឺសុខភាពល្អសម្រាប់ការស្អាតរឹងមាំដើម្បីបន្តនឹងវិស័យមួយនេះគឺជាចាស់ទុំសម្រាប់វិស័យសិល្បៈរបស់យើងអរគុណបងអរគុណដូចគ្នាអូនចាអរគុណចាពីកម្មវិធីរបស់យើងគឺជារបៀបបញ្ចប់សូមអរគុណសូមគោរពលានាំមកជូនលោកអ្នកដោយ Gatsby ថ្មី Gatsby Roll On ការពារលើ72ម៉ោងដំណោះស្រាយ3យ៉ាងការពារបាក់តេរីការពារការបាញ់ញើសនិងផ្ដល់ក្លិនក្រអូបស្រស់ស្រាយ Gatsby Bifesta ទឹកជូរគ្រឿងសម្អាង Bifesta Micellar Cleansing Water រូបរាងថ្មីបន្ថែមកម្លាំង Micellar កម្លាំងសម្អាតខ្លាំងជាងមុន3ដង Bifesta ទឹកជូរគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនថែរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel ប៉ូគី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 ចូលណែនាំខាត់ទឹកនំប៉ូគីប៉ូគីផលិតឡើងដោយបច្ចេកវិទ្យាចុងក្រោយពីប្រទេសជប៉ុនផលិតពីសំណែកកប្បាសដែលមានគុណភាពខ្ពស់ទន់និងស្តើងជាទីបំផុតស្រូបទឹកបានច្រើន 1.5 លីត្រប៉ូគីប៉ូគីទន់ដូចបេះដូងហានីដានីគឺពូកអៃឡែនដែលជាប្រភេទពូកមិនមានរីសរមិនទន់ពេកមិនរឹងពេកធ្វើឲ្យការគេងត្រង់ស្មើល្អដែលមានកម្រាស់រហូតដល់2តឹកផ្ទៃខាងក្រៅធ្វើឡើងសម្រាប់ការពារស្នាមប្រឡាក់សាច់ខាងលើជួយធ្វើឲ្យត្រជាក់ខ្នងផ្ទៃខាងក្នុងជួយទ្រដងខ្លួនមិនឲ្យបាក់មិនឲ្យផុងមិនឲ្យស្រុតមិនធ្វើឲ្យមានសម្លេងរំខានទៅដល់ការគេងកូននេះគួរទទួលអាហារូបត្ថម្ភល្អបំផុតដើម្បីជួយការលូតលាស់និងសិក្សា Nutricol សុខភាពល្អប្រាជ្ញាឆ្លាតវៃ Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកប LED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodia